ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์วิชา วิชาความรู้ คุณงามความดีที่ท่านผู้ฟังตังหลายได้กระทำบำเพ็ญมาในอดีต และก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลายอันฮักษาบริเวณของเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน พระนอนขอนม่วง พระนอนหนองเผิ้ง พระนอนปากเกร็ดที พระนอนแม่ปูคา และพระเจ้าต๋าเขียว จังหวัดละปูน พร้อมกับสิ่งศักดิ์สิทธิ์ตังหลายในโลกนี้ มีครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาเจิญจวน มาปกปักฮักษา ท่านผู้ฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ทั้งพระสงฆ์พระเจ้าและคฤหัสถ์ หื้อได้มีความสุขก๋ายสุขใจ๋เหมือนกั๋นทุกคนทุกท่าน กาเลนะ ธัมมัสสวนัง เอตัมมังคลมุตตมัง แปลว่า ก๋านฟังธรรมต๋ามก๋าลต๋ามเวลา เป๋นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอนหมอนมุ้ง มาเถิงครัวบ้าน มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาดเถิงลี เถิงสถานตี้ต่างๆ ตี้มีป้อออกแม่ออกตังหลาย ปากั๋นเปิดวิทยุฮับฟังในเจ๊าวันนี้ ขอเจิญจวนมวลท่านพุทธบริษัทตังหลาย อย่าไปอิ่มไปก้ายไปหน่ายจากก๋านทำบุญทำตาน พระพุทธศาสนานี้ถือว่าก๋านทำบุญเป๋นเรื่องยิ่งใหญ่อีกอย่างนึ่ง ก๋านฮักษาศีลก็ยิ่งใหญ่ ก๋านเจริญภาวนาก็ยิ่งใหญ่ เฮาจะหันได้ว่า บ่ได้เอาคนรวย บ่ได้เอาคนตี้มีความฮู้เป๋นเรื่องยิ่งใหญ่ ก๋านตี้ปฏิบัติธรรมนี้เป๋นเรื่องยิ่งใหญ่ ทุกวันนี้เฮาอยู่ม่วนกิ๋นหวาน เพราะคนดีมีในสังคม อยู่บ่ม่วนกิ๋นบ่ลำ เพราะมีคนบ่ดีในสังคม คนบ่ดีนั้นก็คือบ่ฟังธรรม บ่ปฏิบัติธรรม เอาใจ๋ตั๋วเองว่า ป่านนี้ปอจะแจ้งแล้ว ยังบ่เข้าบ้านมากำเตื้อ เมาไปนอนหั้นนอนนี่ เยียะหื้อป้อแม่ปี้น้องเป๋นห่วง เยียะหื้อได้ตุ๊กอกตุ๊กใจ๋ ยังถือว่าตั๋วเป๋นคนดีอยู่ ก็สุดแล้วแต่ตั๋วเองจะพิจารณาเอาเอง คนดีนี้จะไปต๋ามเวลา มาต๋ามเวลา หันหนังสือพิมพ์ลงออกมาว่าป้อจาย 14 คน รุมโทรมแม่ญิงคนเดียว แม่ญิงซ้ำเป๋นโรคหัวใจ๋ เกิดช็อกต๋ายขึ้น ข่าวไปเถิงไหนก็สลดใจ๋เถิงนั้น ป้อจายมีก๋ำลังอยู่แล้ว แล้วมีจ๋ำนวนมากตวย ในตี้สุดทนบ่ได้ตรอมใจ๋ต๋าย น่าเอ็นดูน่าสงสาร เพราะเฮายังมีคนบ่ดีอยู่ในสังคมนั้น เกิดกึ๊ดว่า แม่ญิงคนนั้นเป๋นลูกของเฮา เป๋นน้องของเฮา เป๋นหลานของเฮา เฮาจะกึ๊ดเจื้อใดพ่อง เฮาก็จะต้องเดือดร้อนเช่นเดียวกั๋น ต้องฟ้องต้องร้องเช่นเดียวกั๋น ธรรมะในตางพระพุทธศาสนานี้ เปิ้นหื้อเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว สิ่งใดตี้เฮาต้องก๋าน เปิ้นก็ต้องก๋านเช่นเดียวกั๋น เพราะใจ๋เจ้าใจ๋ไพร่ห้อยอยู่ตี้เดียวกั๋น มีคนต้องก๋านความสุข เกลียดความทุกข์เหมือนกั๋น เพราะฉะนั้น วิทยุพระพุทธศาสนาของจังหวัดเจียงใหม่ ภายใต้ก๋านนำของพระเดชพระคุณท่านเจ้าคุณพระเทพวรสิทธาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระธาตุดอยสุเทพ จึงมีความกึ๊ดปลุกระดม หื้อท่านมหาปริญญาพ่อง ตุ๊เจ้าตี้จบปริญญาพ่อง มีความฮู้ ด็อกเตอร์พ่อง จ้วยกั๋นรณรงค์ตางสถานีวิทยุ หื้อคนตังหลายได้ฟัง เปื้อหื้อมีใจ๋ จิตใจ๋อ่อนน้อมอ่อนโยน ปากั๋นมีศีลมีธรรมมากขึ้น ก๋านตี้เฮาตังหลายไปทำมิจฉาชีพ ดื่มเหล้าดื่มยากั๋นปลุกอารมณ์เสือป่า ไปลักไปจกของคนอื่น ไปไล่ฟันไล่บุบคนอื่น มันเป๋นก๋านก่อกรรมทำความชั่ว ตี้ตั๋วเองก็เดือดร้อน ป้อแม่ปี้น้องก็ต้องเดือดร้อนเช่นเดียวกั๋น เปลืองงบประมาณของประเทศชาติบ้านเมือง ต้องตัดงบประมาณมาหื้อก้าอาหาร ก้าผ้าผ่อนต้อนสบาย ก้าคนคุม ก้าสถานตี้อยู่ตี้นอนสะปะสะปื๊น บ่มีรายได้หยังตี้จะคืนมา ออกคอกมาแล้วยังบ่ปอ เข้าไปแถมสองเตื้อสามเตื้อ บ่มีจิตสามัญสำนึก คนอื่นเดือดร้อนตั๋วเองก็ต้องเดือดร้อน พระสงฆ์พระเจ้าในจังหวัดเจียงใหม่ผู้ฮักในก๋านเผยแผ่ธรรม จึงออกรณรงค์กั๋นเป๋นอย่างมาก เปื้อหื้อนักศีลนักบุญตังหลาย ได้ฟังของเก่าของแก่ ของตี้บ่เกยได้ยินได้ฟัง เปิ้นจะค้นคว้าออกมาเอาประกาศตางวิทยุกระจายเสียง คนเฮาถ้าจิตใจ๋กระด้างกระเดื่องแล้ว หมดกู้อย่างมันกระด้างกระเดื่องไปตวยกั๋นหมด ปากกล้ากางแข็ง ด่าป้อด่าแม่ ด่ารัฐบาล ร่างก๋ายก็บ่อ่อนน้อม บ่อ่อนโยน ทำไปเอาใจ๋ตั๋วเองว่าตังนั้น ถ้าใจ๋อ่อนน้อมอ่อนโยน ทุกๆ อย่างมันจะอ่อนโยนไปในตั๋ว ร่างก๋ายก็อ่อนน้อมอ่อนโยน วาจ๋าคือกำอู้กำจ๋ากั๋วผิดหูคนอื่น กั๋วคนอื่นได้รับความเดือดร้อน พยายามพูดจ๋าในสิ่งตี้มีสาระ มีประโยชน์ สร้างสรรค์ หื้อคนได้รับฟังธรรมะ ขอเจิญจวนมวลท่านสาธุชนตังหลาย ฟังตึงวันตึงวัน ทุกวันทุกวัน ตุ๊ลุงได้ฮับโทรศัพท์มาจากป้อออกแม่ออกหลายคน ว่าเกยฟังตุ๊ลุงกู้เจ๊ากู้เจ๊า เถิงเวลานะเปิดวิทยุละ ฟังกู้เจ๊ากู้เจ๊า ฟังแล้วเกิดมีความศรัทธาเลื่อมใสในพระธรรมกำสั่งสอนขึ้น เพราะแต่ก่อนเฮาบ่ฮู้ว่าธรรมเปิ้นสอนเจื้อใด บ่าเดี่ยวนี้เกิดความฮู้ขึ้นมา เกิดความเข้าใจ๋ขึ้นมา ตุ๊ลุงก็สบายใจ๋ตวยกับป้อออกแม่ออก บางคนก็สารภาพว่า แต่ก่อนก็บ่นึกบ่ฝันว่า ก๋านตี้เฮาทำลงไปนะเป๋นก๋านดี จ่มหื้อผัว จ่มหื้อเมีย จ่มหื้อลูกหื้อหลาน ยังบ่แจ้งเตื้อ หน้ายังบ่ได้ล้างเตื้อ จ๋มอยู่ในตี้นอนอ้อม อ้อม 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 นึกว่าเป๋นของดี พอได้ยินพระสงฆ์พระเจ้าประกาศในทางวิทยุ ก็เลยใจ๋อ่อนไปย้างจ่ม เพราะคนว่าหื้อกั๋นนี้ มันบ่มีอานิสงส์อะหยังเกิดขึ้น มันเป๋นก๋านเพิ่มเติม เติมน้ำมันหื้อมันไปไก๋ติ๊กๆ น้ำมันปอจะแห้งหั้นแล้ว เติมน้ำมันขึ้นแถม รถก็ไปไก๋ติ๊กๆ หน้าตี้จะหยุดบ่หยุด กรณีเช่นคนเฒ่าคนแก่ จ่มหื้อลูกหื้อหลาน อย่างไร้สาระ บางทีได้ยินเปิ้นอู้หื้อฟัง คนอู้นั้นก็บ่ดี บ่น่าจะเอามาอู้สักหน้อย อู้หื้อเปิ้น คนเฒ่าก็ยังบ่หันกำเตื้อ จ่มแล้ว เดือดแล้ว ด่าแล้ว ใผผิดใผถูกบ่ฮู้ หมู่นี้เป๋นต้น บ่มีหยังมาแก้ไขแล้ว มีไฮ่นาสาโทสุดเจ้นหูเจ้นต๋า มีความฮู้จ๋นเอาตั๋วบ่รอดก็จ้างเต๊อะ มันจะมีธรรมะอย่างเดียวตี้จะไปข่มจิตข่มใจ๋ข่มปาก บ่หื้อได้จ่มได้ซ้ำหื้อละเอกละอ่อน คนตี้จะฟังธรรมได้ฮู้เรื่องได้ก็อย่างหมู่เฮาเนี่ย ถ้าบ่อั้นก็ 5 โมง ฟังวัดเจ็ดลินเปิ้นสวดมนต์เมื่อเจ๊า เปิดหนังสือสวดตวยเปิ้น 6 โมงก็มาฟังตังสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่แถม ฟังแถมหลายตี้ตี้เปิ้นถ่ายทอดหื้อฟัง แล้วเกิดความเข้าใจ๋ขึ้นมา คนตี้ฟังเตสน์ฟังธรรมบ่ได้ บ่ฮู้เรื่อง บ่ฮู้จักธรรมนั้น มีอยู่ตึงหมด 10 คนด้วยกั๋น นึ่ง ก่ำลังเมาเหล้า สอง ก่ำลังเหลินเล่อ สาม เป๋นคนบ้า สี่ เป๋นคนมีตุ๊กข์คับแค้นหัวอกหัวใจ๋ ห้า เป๋นคนมีความโขด หก เป๋นคนอดอยาก เจ็ด เป๋นคนขี้โลภ แปด เป๋นคนขี้ขลาดขี้กั๋ว เก้า เป๋นคนด่วนใจ๋ฮ้อน ได้นำไปเสนอหื้อปี้น้องผู้ฟังตังหลายไปเป๋นข้อเป๋นข้อแล้ว วันนี้เป๋นข้อสุดท้าย เปิ้นบอกว่าเป๋นคนใฝ่ในกามคุณ ใฝ่ในกามคุณ บ่ได้สนใจ๋ว่าความจะเดือดร้อนเกิดขึ้น เพราะฝักใฝ่ในกามคุณ กามคุณนี้มีห้าอย่าง ต๋า หู จมูก ลิ้น กาย กามคุณห้า ต๋าไปหันฮูป เปิงใจ๋ หูไปได้ยินเสียง เปิงใจ๋ ฮูดังไปสาบกลิ่น เปิงใจ๋ ลิ้นไปสัมผัสกำรสอาหารต่างๆ รสเปรี้ยว รสหวาน รสคาว และอันสุดท้ายคือร่างก๋าย ไปสัมผัสกับของตี้ต้องก๋าน ของอ่อนของนุ่ม หมู่นี้ถ้าไปฝักใฝ่ในกามคุณแล้ว จะบ่มีโอกาสได้ฮู้ธรรมหันธรรม หันเสือเป๋นพระเจ้าไปเหีย เคารพปู๋จาไปเหีย หันกงจักรตี้เลื่อยไม้ วงจักรเป๋นดอกบัว เอามือเข้าไปแตะต้อง เอาคอเข้าไปแตะต้อง ปัดคอตั๋วเก่า ป้อออกแม่ออกจะฮู้ได้จาใด ฮู้ได้ง่าย บ่ว่าบ้านไหนมีหมด ผู้ใฝ่ในกามคุณนี่ บางเตื้อเกิดลูกใหม่ๆ แต๊ ผัวละผัวหนี แตนตี้จะเฝ้าลูก ผ่อลูก เลี้ยงลูกหื้อใหญ่เหียก่อน บ่เอาแล้ว ละตึงลูก ละตึงป้อตึงแม่ ไปติดผัวใหม่ ไปไหนก็ไปอยู่ ในแพะในดงก็ไปอยู่ เพราะไปติดกามคุณ ป้อจายก็อย่างเดียวกั๋น บ่ผ่อลูก บ่ผ่อเต้าแล้ว เอาตังหน้าเป๋นไป ไปติดแม่ญิงใหม่ อันเนี้ยเรียกว่าใฝ่ในกามคุณนักล้ำไป บ่อินดูป้อ บ่อินดูแม่ เลี้ยงตั๋วมาแล้วยังบ่ปอ ต้องเอาหลานมาไว้หื้อป้อหื้อแม่เลี้ยงต่อไปแถม จะได้กิ๋นหยังบ่ฮู้ บ่ได้กิ๋นหยังบ่ฮู้ อหื้อเอาตั๋วได้ใก้ชิดกับสิ่งตี้ตั๋วต้องก๋าน เมื่อตะคืนตุ๊ลุงฟังวิทยุรายก๋านนึ่ง อันนี้ก็ฮ้องกั๋นว่าสามคนผัวเมีย อยู่กับผัวดีๆ แต๊ ไปเริงรมย์ ไปปะ ไปเยียะก๋านนอกบ้าน เปื้อจะหาเงินหาทองเข้ามาจุนเจือครอบครัว ไปปะใส่ป้อจายใหม่ รูปร่างก็ดีเหลือผัวเก่า อู้จ๋าก็ดีเหลือผัวเก่า จะเอากั๋นก็ผัวยังมีอยู่ บ่ใจ้ผัวเก่า ผัวปัจจุบันเนี้ย นัดหื้อผัวมาตั้งโต๊ะกิ๋นเหล้ากิ๋นยากั๋น ผัวใหม่ก็ว่าผัวเก่านี่เติ๊กกำกึ๊ด บ่ดูต้าน มีดแตงผัว ผัวปัจจุบัน ผัวใหม่น่ะ หมายจะหื้อเปิ้นต๋าย แล้วจะได้ครองความฮักอย่างสมบูรณ์แบบ เปิ้นจับได้ ผัวปัจจุบันก็ต๋าย ผัวตี้ใหม่ก็ตวยถูกคอก บ่เกิดอะหยังขึ้นสักอย่าง เกิดจากอะหยัง ปี้น้องตังหลาย เกิดจากฝักใฝ่ในก๋ามคุณเกินไป ราคะ โทสะ โมหะ ราคะคือความก๋ำหนัด เกิดขึ้นกับแม่ญิงตี้ไปจู๋ป้อจาย ป้อจายก็เกิดราคะ ความก๋ำหนัดในเมียของเปิ้น อยู่ไปอยู่ไปหาความสุขบ่ได้ เติ๊กผัวเปิ้น บันดาลโทสะขึ้นมา ก็แตงผัวเปิ้น เมื่อแตงผัว เมื่อจะกึ๊ดจะแตงผัวเปิ้นแล้วก็โมหะเกิดขึ้นคือความหลง นึกว่าจะได้เอาเมียเปิ้นมาเป๋นเมียตั๋วอย่างสบาย ซึ่งบ้านเมืองยังมีขื่อมีแป๋อยู่ มีกฎหมายรับรองอยู่ มีศีลมีธรรมอยู่ บ่ได้กึ๊ดแล้ว ฝักใฝ่ในก๋ามคุณห้า ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เฮาจะหันว่าเมื่อค่ำเมื่อคืน ต๋ามฮิมหนตาง เปิดเครื่องดังตึ้งตั้งตึ้งตั้ง รบกวนหูจาวบ้านแถมนอกนั้น แผ่ผายอบายมุข แผ่เจื๊อโรคภัยไข้เจ็บ มาสู่คนแถม ปี้น้องจะเดือดร้อนบ่ฮู้ ใก้บ้าน บ้านใก้เฮือนเคียง เปิ้นกิ๋นข้าวแลงกั๋นแล้วนอนหลับ ดูทีวีนอนหลับ อันนี้ยังบ่หลับบ่นอนเตื้อ ปากั๋นไปแอ่ว ข้าวแลงก็กิ๋นแล้ว ไปเต้นไปรำอยู่ในสถานตี้เช่นนั้น เปิดไฟดังมับมับแมบแมบ หมู่นี้ฝักใฝ่ในก๋ามคุณตังนั้น จ้างเขามาฟังธรรมเขาก็บ่มา เพราะหวังได้หลายอย่าง หวังได้เงินได้คำจากคนง่าว หวังผลประโยชน์ในตางอบายมุข เพราะยังมีคนเหลืออยู่จ๊าดนัก ตี้ฝักใฝ่อยู่ในก๋ามคุณตังห้า ไปฟังเสียงเพลงพ่อง เฮาเปิดวิทยุฟังคนเดียวบ่ได้เสี้ยงสตางค์ ไปจ้างเปิ้นเปิดเพลงตี้เฮาชอบใจ๋ เสี้ยงสตางค์ไปแล้ว อาหารก๋านกิ๋นก็เสี้ยงสตางค์ไปแล้ว กิ๋นเหล้ากิ๋นยาแถมตึงแม่ญิงตึงป้อจาย อันเนี้ยบ่มีโอกาสตี้จะหันธรรม ถ้าใผกึ๊ดใจ๋ได้ว่า โอ้ เฮาเกิดมาเป๋นคนตึงเตื้อ แถมเตื้อนึ่งเฮาจะได้เกิดกาบ่ได้เกิดบ่ฮู้ และแถมอย่างนึ่ง คนใดสร้างความเดือดร้อนหื้อเฮา เฮาก็บ่ชอบ แล้วเฮาไปสร้างความเดือดร้อนคนอื่น คนอื่นก็อย่างเดียวกั๋น บ่ชอบเช่นเดียวกั๋น มันอยู่ตี้ใจ๋เฮาตั๋วเดียวนั้น คือเฮายั้งเหีย หยุดเหีย คนอื่นต้องก๋านเฮาเจื้อใด เฮาพยายามทำเจื้อนั้น บ่ว่าผัว บ่ว่าเมีย บ่ว่าลูกเต้า หลายคนมีความโศกความเศร้ากับลูกกับเต้า มีความหวังอยู่กับลูก อนาคตฝากไว้กับลูกป้อจายลูกแม่ญิง ลูกไปใฝ่กับก๋ามคุณเหีย แอ่วเล่น หมกมุ่นอยู่คอมพิวเตอร์ เล่นวันค่ำคืนฮุ่ง เอาเวลาไปทุ่มเท แม้แต่ผ้ากระโปรงกางเก๋ง ละไว้หื้อป้อหื้อแม่ซัก หื้อป้ออุ๊ยแม่อุ๊ยซัก ใหญ่ปอป๋านนี้แล้ว อาหารก๋านกิ๋น หน้าตี้เปิ้นจะไปเซาะกั๋นเอง ใหญ่ขนาดนี้แล้ว ป๊นอกแม่แล้ว ยังทำอาหารหื้อกิ๋นอยู่ เซาะอาหารหื้อกิ๋นอยู่ กิ๋นแล้วไปหมกมุ่นอยู่ในคอมพิวเตอร์ วันค่ำวันค่ำ โฮงเฮียนก็บ่ใค่ไปแล้ว ติดกับหมู่กับฝูงแอ่วเมื่อค่ำเมื่อคืน ลายไหนลายนั้น เตสน์ธรรมหื้อฟังแล้วก็ตึงบ่ฟังแล้ว เพราะว่าใจ๋นี่มันโล่ไปตางอบายมุข โล่ไปในตางบ่ดีแล้ว ถือว่าเป๋นบุพกรรมเต๊อะ ป้อออกแม่ออก ตี้ได้ลูกอย่างอี้ ตี้ได้หลานอย่างอี้ สอนจาใดก็แห้วเต๊อะ ขนาดเปิ้นเอาไปใส่คอกใส่ขังก็ยังบ่เข็ดบ่หลาบเตื้อ แม่อุ๊ยบางคนนี่เซาะอาหารก๋านกิ๋นไว้หื้อหลาน หลานดีหน้อยก็บ่ฮ้าย เป๋นกรรมเป๋นวิบาก ใผว่าหื้อก็บ่ได้ เปิ้นว่าแม่อุ๊ยไปเซาะไว้หื้อมันหยัง มันบ่เยียะก๋านเยียะงานน่ะ มันมาแผวบ้านมันมีหยังกิ๋น มันก็จะเข็ดจะหลาบ โขด งอน ต๋างหลาน ต๋างลูก มันเรื่องของกู อี้สะเมาะ คนดีๆ บ่สนใจ๋ ไปสนใจ๋คนฮ้าย มีสะปะสะปืน เพราะว่าไปหลงไปหลงในก๋ามคุณห้า ไปฟังเสียง ไปได้กลิ่นได้รส ไอตี้มันบ่ดี เพลิดเพลิน เฮามาผ่อขี้ขนุน คนไทยว่าตกตะกรอน มันตึงบ่ขึ้นบน บ่ลอยบน มันลงไปสู่ตี้ต่ำอยู่ตลอดเวลา บ่พัฒนาจิตใจ๋ขึ้น บ่พัฒนาจิตใจ๋หื้อมันขึ้น บ่ทำใจ๋หื้อมันสูง ทำใจ๋ต่ำลง ต่ำลง ต่ำลง บางเตื้อบ่มีเวียกมีก๋านหยัง เที่ยวไปละลาน สร้างความเดือดร้อนหื้อจาวบ้าน เปิ้นจะกิ๋นจะตานหยัง ไปว่าหื้อเปิ้น ทั้งๆ ตี้บ่มีหลักบ่มีฐานหยังไปว่าหื้อเปิ้น ก็ไปว่าหื้อเปิ้น เจื้อนั้นเจื้อนี้ ตานขันข้าววันปุ๊ดผีบ่กิ๋น ไปฮู้จาใด ต๋ายังบ่หัน ได้ยินเปิ้นว่า กำเข้าหูถูออกปาก เพราะบ่มีเหตุบ่มีผล คนเจื้อเนี้ยคือคนใฝ่ในก๋ามคุณตังห้า ต๋าไปหันฮูป หูไปได้ยินเสียง กลิ่นเข้าหูดัง รสเผ็ดเค็มเปรี้ยวหวานเข้าในลิ้น แล้วก็ไปสัมผัสกับของตี้นุ่มตี้นวล กอดกั๋น ฟัดกั๋น เหวี่ยงกั๋น อู้กั๋นหื้อมันเข้าใจ๋ เลยไปเมา ไปหลง ไปหลง มีอะหยังก็ขนหื้อเปิ้นเนี่ย เปิ้นตกเปิ้นเสี้ยง บางคนเปิ้นจุจ๋นหมดเนื้อหมด จ๋นปอบ่เหลือหยังสักอย่าง ก็ยังไปหลงอยู่ บ่ฮ้องจาใดก็ตึงบ่คืนแล้ว ป้อจายก็ไปหลงแม่ญิง แม่ญิงก็ไปหลงป้อจาย เปิ้นว่าแต่ก่อนมีแม่ญิงคนนึ่งไปหลงป้อจายงาม แม่เปิ้นว่ามันเป๋นขโมย มันเป๋นคนบ่เยียะก๋าน เลอะเลอะเหลิงเหลิง บ่ถ้าเอามันก็บ่ฟัง เป๋นอันบ่กิ๋นข้าวกิ๋นน้ำ วันนึ่งเปิ้นยับได้มันไปลักของเปิ้น ไปจี้คนเฒ่า เปิ้นเอามาก๋ายบ้าน ได้ยินเสียงยึกยักยึกยัก เพราะป้อเปิ้นเป๋นเศรษฐี เป๋นป้อบ้าน หันเป๋นป้อจายตี้ตั๋วไปหลงฮัก ก็ยังจ๋มอยู่เต๊าบ่าเดี่ยว ป้อบ้าน ป้อของเปิ้นเป๋นป้อบ้าน ไปอ้อนวอนขอหื้อป้อบ้านนี้บ่ถ้าส่งฟ้อง เอาเยียะก๋านในบ้านนี้เต๊อะ เปื้อนางจะใค่ใก้ชิดกับป้อจายคนนั้น เปื้อหันแก่ลูก ป้อเปิ้นก็เอาไว้เยียะก๋านในบ้าน เมินเข้ามาเข้า แอบไปพลอดรักกับกั๋น ปากั๋นหนี ปากั๋นหนีไปอยู่ตี้ติ้ง เมินเข้ามันเข้าเกิดลูกกับกั๋น กึ๊ดใจ๋ว่า เฮามีลูก เฮาก็ฮักลูก กึ๊ดใจ๋ได้ทีหลัง จะปิ๊กไปหาป้อหาแม่ดีกว่าฮะ ป้อแม่ก็ถ้าจะฮักเฮาจะอี้ มาเถิงบ้านป้อแม่ต๋ายหมด ป้อจายคนนั้นก็เกิดบ้าคลั่งขึ้นมา ตั้งอยู่โตยแม่ญิงคนเนี้ย บ่ได้กิ๋นบ่ได้แอ่ว ปาเมียตั๋วเก่าไปจี้บนดอย อันนี้เป๋นอุทาหรณ์ ธาตุเก่ามันยังมีอยู่ สังเกตผ่อเต๊อะ มันฮ้ายแต่บ้านแต่จองมาแล้ว มันย้างกำเดียวป้อแม่เอามาหื้อบวช มาตุ๊กใจ๋กับตุ๊เจ้าแถม คนจ๋ำพวกเนี้ย เพราะมันเหลิ่งอยู่ในกาม ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายครบตึง 10 ข้อแล้ววันนี้ ใผยังบ่ลุก ลุกเหียเน่อ พระพุทธศาสนานี่เป๋นศาสนาระบบประชาธิปไตย ปากว่านับถือพระพุทธศาสนา บ่เกยเข้าวัดเข้าวากำเตื้อก็มี ว่าเข้าไปบ่เป๋นหยัง ขอหื้อปากั๋นอาบน้ำฟังธรรมเต๊อะ ได้นำเอากำตี้ว่าลักษณะคนบ่ฮู้ธรรมเนี่ย มีอยู่ 10 อย่าง มาเสนอหื้อปี้น้องตังหลายฟังแล้ว ก็หันว่าป้อออกแม่ออก คนจะเปิงใจ๋ ถ้าเมื่อเฮาเปิงใจ๋แล้วก็เฮาเว้นเหีย นึ่ง เมาสุรา สอง เหลินเล่อ สาม บ้าคลั่ง สี่ มีความคับแค้นในอกในใจ๋ ห้า มีความโขด หก อดอยาก หาเข้าของบ่ได้ เจ็ด เป๋นคนโลภ แปด เป๋นคนขี้ขลาดขี้กั๋ว เก้า เป๋นคนด่วนใจ๋ฮ้อน 10 ใฝ่ในกาม ถ้ามี 10 อย่างนี้ก็พยายามผลักดันออกไปเหีย หื้อเข้าหาธรรมะธัมโมอยู่เรื่อยๆ เฮาอยู่ได้ตึงวันตึงวัน เพราะคนมีศีลมีธรรม ป้อแม่เลี้ยงเฮามาก็เพราะเปิ้นมีศีลมีธรรม เปิ้นบ่ละบ่ขว้างเหมือนคนบางคน เตื้อออกบ้านไปตางกรุงเทพฯกรุงธน ปิ๊กมาก็ดีจะได้ดิบได้ดี เอาลูกมาฝากแม่เอาไว้เลี้ยง เมินไปเมินไปก้ายไปแถม ไปได้ลูกมาแถมคนละ แม่คนเดียว ป้อมีสองคนสามคน เพราะว่ามีความหมกมุ่นใฝ่ในกามคุณห้า จะกิ๋นจะอยู่อย่างเดียว แล้วจะถือโอกาสให้พรนะโยมนะ อยู่บ้านประนมมือขึ้น อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคาพยาเวราโสกา จันตุจุปัตตวา อเนกา อันตรายาปิวินัสสตุ จะ เตชะสา ชยสิทธิธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา ศตวัสสา จะ อายุ จะ ชีวสิทธิ ภวันตุ เต วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง